వాటికి పైన దీని పోతున్నాయి కదండి. ఫ్రెష్గా కడిగి పెట్టిన పచ్చి జీడిపప్పు తినడానికి చూడడానికి ఖరీదైన కూరే, కానీ బాగా కిందకి పైకి ఇట్లా అనుకున్నాము. ఇప్పుడైతే మనకు కొంచెం మగ్గనిద్దాం, మూత వేసి చూసారు కదా ఆ పౌడర్ అనేది, నేను ధనియాల పౌడరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ కామాక్షి అగ్రికల్చర్. అందరూ ఎలా ఉన్నారు? మీరందరూ బాగుండాలి మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఈరోజు వీడియో ఏంటి అని అంటే కనుక, ఇయర్లీ మనం వన్స్ అనేది సీజన్ని బట్టి ఫ్రూట్స్ కానీ ఏవైనా మనం అనేది ఛానల్లో అనేది నేను పెడుతూ ఉంటాను. అదంతా మీరు చూస్తూనే ఉంటారు. ఇది అయితే మనం వరికోత కోసినప్పుడు అక్కడ ఆవు దూడ ఎగురుతూ ఉంది కదా, దాని గురించి చెప్పాలి మీకు. ఎందుకంటే నేను దాన్ని చూసినప్పుడు నాకే, అంటే మా ఇంట్లో ఆవులు అవన్నీ ఉన్నా కానీ ఇప్పుడు లేవు. నాకే ఏంటంటే ఎంతో ఒక 30 సంవత్సరాలు వెనక్కి వెళ్ళినట్టు అనిపించింది. ఎందుకంటే కనుక నేను అంత గద్దప్పుడు కూడా మా ఇంట్లో ఆవులు అట్లా ఎగురుతూ ఉంటే వాటి దగ్గరికి వెళ్ళాలంటే భయం వేస్తున్నట్టు అట్లా అనిపించేది అనమాట. కానీ నేను పొలం వెళ్ళినప్పుడు ఏంటంటే కనుక వాళ్ళందరూ ఆవులు దొరికొచ్చేసేసారు. అది చాలా అంటే చిన్నది అండ్ ముద్దుగా కూడా ఉంది. అట్లా చెంగుని ఎగురుతుంటే చాలా దగ్గర నుంచి తీయాలనుకున్నాను, కానీ అది నన్ను చూసి భయపడిపోయిందనమాట. ఇవి అయితే కనుక ఇంకా గేదెలు. లొకేషన్ అంటే వేవ్ ఎలా ఉంటుంది, నేను ఆ ఎండలో అక్కడ ఉన్నప్పుడు ఎలా ఉంది అని మీకు చూపించడానికి నేను ఇదంతా కూడా తీసాను అనమాట. ఆ పచ్చదనం అలా అని కోసిన వెంటనే వాళ్ళు పశువులు అయితే తోలుకొచ్చేసినారు. అవి అయితే అండ్ సతాయించినవి. అండ్ ఏంటంటే కనుక కొంచెం వేవ్ కూడా బాగుంది, మన వాళ్ళకి చూపిద్దామని చూపించాను అనమాట. ఓకేనా? అలాగే ఇప్పుడైతే కనుక ఇంకా ఇవి తెలుసు కదా, మనం కాజు సీడ్స్ ఏమి కాజు, అసలుకి కాజు ఇంకా కర్రీ అంటే మనం అసలు ఇంకా చెప్పబలేదబ్బా. నాకైతే చాలా ఇష్టం అన్నమాట. మష్రూమ్ నాకు అంత బాగా కర్రీ గుర్తులేదు, అండ్ చాలా చిన్నప్పుడు తిన్నాను. ఇవంటేనా ఇంకా చూసుకోవలే, అసలు టేస్ట్ నాకు చాలా బాగా గుర్తుంది. అండ్ ఇయర్లీ వన్స్ మనం చేస్తున్నాం కూడాను. ఇలా ఉంటాయి అన్నమాట ఫ్రూట్స్ అయితే కనుక. ఫస్ట్ టైం నేను అంటే ఇలా చెట్టు అనేది నేను షేర్ చేయనప్పుడు, విడిగా స్టేటస్లో పెట్టినప్పుడు మా వాళ్ళే అదిరిపోయినారు, మా ఫ్రెండ్స్. ఏంటి అలా ఉన్నాయి ఏంటి అని చెప్పేసి, అంటే ఎవ్వరికి తెలియదు అనమాట. ఇప్పుడు యూట్యూబ్లో అన్నీ వస్తున్నాయిలే, అది వేరే విషయం అసలుకి. అలా అందుకని చెప్పేసి నేను ఇలా షూట్ చేశాను అనమాట. మామూలుగా ఇదైతే ట్రీ అనమాట. అదైతే కనుక అది ఫ్రూటు. ఆ ఫ్రూట్స్ చాలా బాగుంటాయి. అవి ఇంకా రాలేదు, నేను ఇంకా కూడా తేలేదు. ఓన్లీ ఎంతవరకు తెచ్చానా అంటే అవి ఓన్లీ సీడ్స్, బేబీ సీడ్స్ వరకు తెచ్చాను అనమాట. అవి కట్ చేయాలి, అండ్ చేతులకి బాగా జీడి అవుతుంది, కొంచెం జాగ్రత్తగా కట్ చేసుకోవాలి, పప్పు తీసుకోవాలి, కూర వండుకోవాలన్నమాట. చూసారు కదా ఎంత ముద్దుగా ముచ్చటగా ఇలా అయితే ఉన్నాయన్నమాట. చెప్పాను కదా నేను ప్రకృతి పిచ్చిదాన్ని అని చెప్పేసి. దాంట్లో ఏమి నాకు అంటే స్పెషల్గా అనిపించినా నేను వెంటనే షూట్ చేసి మీకంటే చూపించేసేస్తానమాట. ఓకేనా? ఇవి అయితే మనము కాజు ఫ్రూట్ అనమాట. ఫ్రెష్గా కడిగి పెట్టిన పచ్చి జీడిపప్పు. ఆల్రెడీ నేను వీడియో తీసాను, వీడియో తీసి కూడా అది డిలీట్ అయిపోయింది అనమాట. అయితే ఇప్పటికైతే కనుక ఇది 2వ 3వ, కానీ మన వాళ్ళకి చూపించకుండా చేస్తున్నానే అని చెప్పి ఈసారి అయితే పట్టుబట్టి వీడియో అయితే తీస్తున్నాను అనమాట. టమాటా ఎర్రగడ్డ అట్లా వేయిస్తున్నాను. తినడానికి చూడడానికి ఖరీదైన కూరే, కానీ కట్ చేసేదానికి చేతులు చూడండి ఎలా అయిపోతున్నాయో. చేతులు ఇట్లా అనుకుంటే ఈ కర్రీ రాదు అన్నమాట. చేతులు పాడైపోతాయి. దానికి ఉన్న జీడి అయ్యిందంటే అట్టే చర్మంలో ఇంకో పొరం పెట్టేస్తుంది అనమాట. అట్లా ఉరి ఇది వీళ్ళకి వచ్చింది అని అట్లా అనుకోబాకండి. మళ్ళా కాయలు మామూలుగా అంటే దొరికినా కానీ ఎవరన్నా మనకి ఇచ్చినా కానీ ఈ కోసి
శుభ్రం చేసేటప్పటికి కొంచెం కష్టపడాల్సి వస్తుంది. అయితే మనం ఈ ఖరీదైన ఎనీ రెసిపీ కర్రీ తినగలం. జీడిపప్పు వేసాను కదా, కొంచెం నేనైతే వంకాయలు కూడా వేస్తున్నాను అనమాట. ఎందుకంటే మనకు ఉట్టిది ఆలకూడదు, ఇంకేదైనా కాంబినేషన్లో అయితే బాగుంటుందని అందుకు బాగా కిందకి పైకి ఇట్లా అనుకున్నాము. ఓకేనా? మీకు తగినంత ఉప్పు వేసుకోండి. మాకైతే ఉప్పు పర్ఫెక్ట్గా ఉండాలన్నమాట. పసుపు చిటికెడు, కారం చిటికెడు 1.5 స్పూన్ వేస్తున్నాను నేను. చిటికెడు సరుపు 2 స్పూన్ వేసుకోవాలా? అంతే. మళ్ళీ ఇదంతా మనం ఇలాగా కలిపేసుకున్నాం. వంకాయలు కూడా బాగా ఫ్రెష్గా ఉన్నాయి. యాక్చువల్లీ ఉల్లగడ్డలు వేసి వండుదామంటే ఆల్రెడీ వండామన్నమాట ఇంతకు ముందు. ఇప్పుడైతే మనకు కొంచెం మగ్గనిద్దాం, మూత వేసి మగ్గనిద్దాం. అంటే ఉడకనిద్దామని అర్థం. వాళ్ళంతే మగ్గం చీర ఇదే అంటారు. బాగా కాలిన బాండిల్లో అన్ని ధనియాలు, పిడికిడు బియ్యము, పిడికిడు కాదు మూత తీస్తున్నారా? ఉప్పు కారం అన్నిటికి పట్టాయి. దీంట్లోకి రైస్ కొంచెం వాటర్ పోస్తుంది. చెప్పాలి ఉంటాయి. తగినన్ని వాటర్ పోసి బాగా కలిపి. అంతే. సో ఈరోజు మా ఇంట్లో చపాతీ కూడా ఉందన్నమాట. ఎందుకంటే చపాతీలోకి కర్రీ భలే ఉంటుంది, సూపర్గా. చూసారు కదా, ఆ పౌడర్ అనేది నేను ధనియాల పౌడరు అండ్ బియ్యము దంచి దాంట్లో వేసేసాను. బాగా అయితే చిక్కపడిపోతూ ఉందన్నమాట. వాటర్ కూడా చిక్కపడిపోతాయి మొత్తము. నేను టేస్ట్ అయితే చూపించలేనేమో అనుకుంటున్నా. ఇన్ కేస్ వీలైతే చూపిస్తా. చూడండి ఎంత బాగా అంటే చిక్కపడిపోయింది. చెప్పాను కదా, పులుసు కూడా ఏం మిగలదని చెప్పేసి. ఇలా అయితే ఇప్పుడైతే మనము దించేసుకున్నాం. ఓకేనా? చూసారా, జీడిపప్పు అయితే నన్ను ఊరిస్తున్నాను అన్నమాట. అలాగే అందరూ మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ గంటని టంగన కొట్టండి. ఆల్ అని వస్తుంది, ఆల్ని యాక్టివేట్ చేసుకోండి అన్నమాట. అందరికీ మనకి కాజు అంటే కనుక బాగా ఇష్టం కాబట్టి, అలాగే ఇది బేబీ కాజు కాబట్టి మీరు అందరూ ప్లీజ్